हाय फ्रेंड्स नमस्ते दिस इज शिवप्रसाद तालपल्ली वेलकम टू अवर चैनल ओके फ्रेंड्स बहुत नैन अनंतपुर में सत्य सर्कल उन्ना सो सत्य सर्कल ट्राफि भारी अंडसारी इकट्ठ चूँ फ्रेंड्स इक रईट सैड सो चूसर कदा लास्ट टाइम नैन ताज बंजारास मल्टी क्यूजियन फैमिली रेस्टारेंट अलगे अम्यूजमेंट पार्क संबंधी वीडियो पटाने कदा अदे फ्रेंड्स ताज बंजारा संबंधी गेम्स रेस्टारेंटा कदा अभी नई टाइम व्यू चूपनी कामेंट वे कामेंट मैं रिप्ले इच्छा सो अड्रस चूपू अला नई व्यू चूप्दाने सो इक चुस्ते सत्य सर्किल एसई चर्च उ कदा आ चर्च पकन कुछ नाइट इफेक्ट बनती इपू मैं स्ट्रेट रुद्रपेट सर की स्ट्रेटा फ्रेंड्स मैं वीडियो सर फस्ट टाइम चुनाव प्लीज मैं वीडियो के लाइक वेसको अलग सब्सक्रेबा फ्रेंड्स मैं सब्सक्रेबा का बिल गंट को लेटेस्ट नोटिफिकेशन अभी वस्तू उ मैं डेली अपडेट इतने इकंत पिल सीजन कदा चूँ इवीतनाई क्यूजल डेकोरेशन बहुत अंबेडकर फ्लैवर मेरे ट्राफि चूँ ईवन अच्छे का फुल ट्राफि उ ओके इंका रुद्रमेट बैपास दच्चा पैन फ्लैओवर कैफ्ट दीवाली लफ्ट सिग्नल लफ्ट दाबी लफ्ट दी स्ट्रेट मल्ल रईट दीदा इंक इन रुद्रमेट बैपास नीचे किया शोरूम या भोजन दाटकना अच्छा स्ट्रेट हेतना रईट सैड गमन हार्मोनियम सिटी उफ्ट सैड गमन चूँक लाइटिंग आटोमेटिक कम डे टाइम नई टाइम आ वातावरण कहते मुझे चूपा चूँगी कर्व एद कर्व पक्ने इंका ब्लैंड गुर्तुटे बोर्ड वस्तम ग्रीन कलर बोर्ड अभी बैंगलूर की एन किमीटर् तरवा चिकबलापूर की एन किमीटर् लफ्ट सैड गमन लाइटिंग चूँ इदंत डे टाइम इंका क्लारी उ फ्रेंड्स अगर नईट का बट्टी बोर्ड गुर्तको बा अंके नैन फस्ट वीडियो स्टार्ट आ बोर्ड नीचे चूप्चा लास्ट वीडियो सो चूड़ा इंतर कंकर सन्न कंकर तोलन वीलू सो लोपल के इंतरूर डे टाइम चूसर इपड़े नईट टाइम चूस्टर सो फ्रेंड्स चूड़ी स्टार्टिफिन टिफिन ऐटम्स तरह फास्ट फुड तेवा फास्ट फुड तिंटो श्री वेंकटेश्वर टिफिन पर्वे अंत प्लेस अंत बेटे सो इंक इपड़ इलादा एंट्री अच्छे भारी होना लाइट्स तो अंदर तो फ्रेंड्स लाइट्स अंत चला डिफरेंट चूँगी मैं चूप्चा ट्रेन इकड़े उ लाइटिंग चूँ भारी पैन इंटे लुकिंग बहुत ओवर व्यू अंत सो इवीं अपड़े स्टार्ट अब डे टाइम व्यू चूसर इपू नई टाइम व्यू चूस्त ऐक्चुअल और अबाई कामेंट नईट टाइम व्यू एंटो चूपा अंके अदे पानी चूपना बहुत चूँ बहुत फ्री टाइम वे अंत इक कौंटर पटेस इक टिकेट इक अंत ली टिकेट अंटेना 100 वन टिकेट ट्रेन ट्रेन जोकर 50 रुपीस वन टिकेट 60 रुपीस वन टिकेट ओके अंडे ఒక్కొక్క దానికి ఒక ప్రైస్ ఉందంటారు అలా అలా ठीक है एक मिनट सो फ्रेंड्स ट्रेन के వచ్చి ఇక్కడ చూస్తే అనుక 100 రూపాయస్ అన్నమాట ట్రైన్ కి జోకర్ కి 60 రూపాయస్ అండ్ సన్ మూన్ కి అయితే 60 రూపాయస్ అన్నమాట హార్స్ రైడింగ్ కి 50 రూపాయస్ హెలికాప్టర్ 50 రూపాయస్ చూడండి రీజనబుల్ అన్నమాట ఎక్కువ రేట్స్ అయితే ఉండవ అన్నమాట చూడండి ఇవన్నీ ఎక్స్ప్లెయిన్ చేయలేను మీరు చూస్తే మీకు అర్థమవుతుంటది అన్నమాట స్మాల్ ఎలిఫెంట్ డ్రాగన్ ట్రైన్ సో ఈ లిస్ట్ అనేది మీరు బాగా గుర్తు పెట్టుకోండి ఫ్రెండ్స్ ఓకేనా ఫోన్ పే కూడా చేయొచ్చు మనకి ఫోన్ పే ఆప్షన్ కూడా ఉంది ఓకే బ్రదర్ థాంక్యూ థాంక్యూ सो इन ऐक्टिविटीस याबाई रूपये अरवे रूपये तो फिनी चयन अंत बहुत असल अब फैमिली वाले वो चूँ इकड चुस्ते कौन लाइटिंग अंत वैसार ओपन सिनेमास रोड वेवा कूँ पूल तो डेकोरेशन सो फ्रेंड्स इकड चुस्ते स्टार्टिंग ग्रूप आफ् डॉल्फिन होटल्स इतना लाइटिंग वैसारनमेंट नेम की अंदर मेरे गमन मसाज संबंधी चेर्स रेसान लफ्ट सैड इंक नि ओपन चैसे चूँ मत डेकोरेशन भारी चूसर कदा इक चूँ
మానక్వెట్ మీటింగ్ హాల్ పైకి వెళ్దాం. ఫుడ్ తీసుకెళ్తున్నారు, జాగ్రత్తగా నడుస్తాలి. ఇదిగోండి సినిమా పెట్టినారు, అందరు కూర్చొని ఉన్నారు, డైనింగ్ చేస్తున్నారు. నైట్ ఎఫెక్ట్లో ప్రొజెక్టర్ చూడండి ఫ్రెండ్స్, ఇక్కడైతే మెనూ ఉంది, మెనూ చూద్దాము. సో స్టార్టింగ్ నుంచి మనకు రీజనబుల్ ప్రైజెస్ ఉన్నాయి చూడండి, మరీ హెవీ ప్రైజెస్ అయితే కాదు. సో ప్రతి ఒక్కరు కూడా ఇక్కడికి వచ్చి మీరు టేస్ట్ చేయొచ్చు అనమాట, రీజనబులే. ఇంకేం ఏంటంటే ఫ్యామిలీ వాళ్ళు వచ్చి ఇక్కడ తినేసి ఇక్కడ ఉన్న గేమ్స్ని ఎంజాయ్ చేయడానికి ఇలా మెయిన్ థీమ్ అనమాట. అనంతపురంలో ఇంత పెద్దది ఎక్కడ లేదు. సో హైవేలో పెట్టడం అయితే చాలా మంచి పని ఇది, ఎందుకంటే హైవేలో వెళ్తున్నప్పుడు ఇప్పుడు బెంగళూరు నుంచి హైదరాబాద్కు, హైదరాబాద్ నుంచి బెంగళూరుకి వెళ్తున్నప్పుడు కూడా వాళ్ళు కూడా వచ్చి ఇక్కడ వీటన్నిటిని కూడా ఎంజాయ్ చేయొచ్చు. చూడొచ్చు మీరు మెనూ అంతా కూడా. ఇది ఫ్రెండ్స్ చాలా రీజనబుల్ చూడండి. సో ఇది ఫ్రెండ్స్ మెనూ కార్డు కూడా మీకు చూపిస్తున్నాను మీరు అడిగినట్టుగానే. సో ఫైనల్గా అయితే ఇది లాస్ట్ అన్నమాట చూడండి, లాస్ట్లో వచ్చేసి రోటీస్ ఇచ్చారు. ఇక్కడ చూస్తే కనుక మొత్తం గేమ్స్ సంబంధించి రియల్ ఫోటోలు అనమాట, ఇక్కడ ఏవైతే ఉన్నాయో అవన్నీ చూపించారు. సో ఇది తాజ్ బంజారాస్ ఫ్యామిలీ రెస్టారెంట్ అమ్యూజ్మెంట్ పార్క్, ఐస్ క్రీమ్స్, ఇరానీ చాయ్, ఫైర్ క్యాంప్, ఓపెన్ రూఫ్ థియేటర్, బ్యాంక్వెట్ హాల్, ఇట్లా ఒకటి కాదు రెండు కాదు చాలా రకాలైతే ఉన్నాయి చూడండి. ఇక్కడైతే కనుక స్క్రీన్ ఉంది, ఇక్కడ కూర్చొని ఫుడ్ ఎంజాయ్ చేయొచ్చు అనమాట. ఓకే ఇదంతా కూడా ఓపెన్ థియేటర్ కదా, చూసారు కదా. ఇప్పుడు కిందికి వెళ్దాం లిఫ్ట్లో, చూడండి ఎలా ఉందో ఇక్కడ నుంచి ఓవర్వ్యూ. నైట్ కదా అదిరిపోయింది, అనంతపురం అంతా కనిపిస్తుంది ఇక్కడ నుంచి. సో లిఫ్ట్ కూడా వచ్చేసింది పైకి, కిందికి వెళ్ళి అలా వాక్ చేద్దాం ఎలా ఉంది ఏంటి అనేది, ఎందుకంటే నైట్ వ్యూ అనేది మనకు మోస్ట్ ఇంపార్టెంట్ అనమాట ఈరోజు. ఓకే డన్, గ్రౌండ్ ఫ్లోరు. సో గ్రౌండ్ ఫ్లోరు ఫస్ట్ ఫ్లోర్ అంతే, సెకండ్ ఫ్లోర్ అయితే లేదు. ఇలా ఉంటుంది ఇప్పుడు లిఫ్ట్ అంతా కూడా, మిర్రర్ లేదు, మిర్రర్ ఉంటే బాగుండు అనిపిస్తుంది. ఇదే మిర్రర్ ఇంకా. ఓకే ఈరోజు నేను వర్క్ సాటిస్ఫాక్షన్లో ఉన్నాను అనమాట, చాలా అంటే చాలా హ్యాపీగా ఉన్నాను. అవి ఏంటనేది మీరు అప్కమింగ్ వీడియోస్ చూస్తారు చూడొచ్చు. మీరు బిజీగా ఉన్న వాళ్ళందరూ వచ్చి ఇక్కడ కూర్చొని తింటూ ఒక పక్క ఫోన్ మాట్లాడుకుంటూ ఎంజాయ్ చేస్తున్నారు. ఈ లైటింగ్ చూడొచ్చు, లాస్ట్ టైం మీరు డే టైంలో చూశారు, ఇప్పుడు వచ్చేసి డైరెక్ట్గా మనం నైట్ చూపిస్తున్నాము. సో చాలా అంటే చాలా బాగుంది. సో ఇది ఫ్రెండ్స్ మీరు చూసారు కదా ఎలా ఉందనేది, నా హెల్మెట్ సెటప్ ఇలా ఉంటుంది. దీని గురించి వీడియో చేయమంటారు చెప్పండి, చేస్తాను. సో ఐ హోప్ గైస్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నా. ఈ వీడియో నచ్చితే కనుక ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. దిస్ ఇస్ శివప్రసాద్ తాళ్ళపల్లి సైనింగ్ అవుట్, సీ యూ ఇన్ ద నెక్స్ట్ బ్లాగ్. బై బాయ్.